แนมเห็นทางพุ้นบ่ อันนั้นเป็นฝั่งลาวเด้อพี่น้อง ฝั่งลาว บ้านใหม่เวินคำเนี่ย บ้านใหม่เวินคำสิติดแม่น้ำโขงพร้อม แล้วก็ติดแม่น้ำเฮืองพร้อมนี่นะ ฝั่งลาวจะมีสองด้านนะครับ อันนี้ก็ฝั่งลาว และด้านนู้นก็ฝั่งลาวนะครับ ฝั่งลาวสิอยู่สองฝั่งโขงครับผมนี่นะ ฝั่งลาวจะอยู่สองฝั่งโขงนะครับ เพราะว่าน้ำโขงนะ มันสิมาฮอดประเทศไทยบ่องอำเภอเชียงแสน จังหวัดเชียงรายเนาะ หลังจากนั้นมันก็จะเลี้ยวเข้าประเทศลาวนะครับ น้ำโขงจะเลี้ยวเข้าประเทศลาว จะมาโผล่ประเทศไทยจุดแรกที่อำเภอเชียงคานนี่นะครับผมเนี่ย หม่องนี้ล่ะเป็นจุดแรกของแม่น้ำโขงที่ไหลตกภาคอีสาน ทำให้คนอีสานเห็นน้ำโขงแห่งแรกที่อำเภอเชียงคานนะครับ แล้วบัดนี้ฝั่งนี้มันสิมีน้ำเฮืองเป็นแดนกั้นระหว่างลาวกับไทยนี่นะ เพราะน้ำเฮืองพุ้นมาตั้งแต่พวกทางชาตกาญ อำเภอชาตกาญ จังหวัดพิษณุโลก ก็ไหลมานาแห้ว ไหลมาด่านซ้าย ไหลมาท่าลี่ แล้วก็มาซอดเชียงคานบ่องเนี่ย บ่องเนี่ย บ้านท่าดีหมี บ้านท่าดีหมี ตำบลปากตม นี่แหละ หม่องที่เฮาจุดอยู่ ที่น้ำเฮืองมันไหลโตนน้ำโขง ทำให้เป็นแม่น้ำสองสี เห็นแม่น้ำสองสีบ่ แม่น้ำเฮืองมันสิสีแดง แม่น้ำโขงมันสิสีใส มันก็เลยกลายเป็นแม่น้ำสองสีนะครับผม น้ำเฮืองสีแดง น้ำโขงสีใสนะครับ อันนี้ฝั่งลาว บ้านใหม่เวินคำ บ้านใหม่เวินคำฝั่งลาว ฝั่งไทยเนี่ย เห็นหลังคานะ เป็นบ้านท่าดีหมี บ้านท่าดีหมีสิตรงข้ามกับบ้านใหม่เวินคำครับนี่นะ แถวนี้สิเป็นเมืองเก่า เขาเอิ้นว่าเมืองปากเฮือง เมืองปากเฮืองมันเป็นปากแม่น้ำเฮืองนี่นะ เนี่ย เขาว่าเป็นบ้านเก่าเมืองเก่าเมืองแก่นี่นะ ทางย่านลาวเนี่ย ต่อมานี้จั่งข้ามมาอยู่ฝั่งไทย เมืองปากเฮืองนะ ว่าซั่น เพิ่นว่านะ เขาเว้ากันมาซะนี้เด้อ แต่ข้อยก็เกิดบ่ทันดอก เนี่ย อู้ สวยงามพระราม 8 ครับ สวยงามพระราม 8 ครับผม สุดยอดครับ สุดยอด สต็อป สาธุ พระใหญ่เชียงคาน พี่น้อง พระใหญ่หกงิ้วนี่นะ อยู่บริเวณสกายวอล์ก พี่น้อง เป็นพุทธรูปปางลีลา ชื่อเต็มๆ ว่าจั่งใดบุ ยาวโพด ข้อยจำบ่ได้ เขาเจ้าเอิ้นแต่พระใหญ่ พระใหญ่ เป็นอันเข้าใจกันครับ งามงามกว่านี้พี่น้อง สาธุ แม่กุ๊กมาบังมากั้งมาเหลี่ยมเนี่ยเด้อ โอ้ย วิวงามจริง ขนาดยามมื้อแลงแล้วนี่นะ สิ 6 โมงแล้ว คนยังมาหลายๆ แต่ว่ามาตอนนี้ข้อยว่าวิวดี แดดร่มลมตกพี่น้อง ที่สกายวอล์กเชียงคานจ้ะ จุดคืนรองเท้าครับ จุดคืนไปเหรอ คืนรองเท้าครับ เฮ้อ เอ้า อย่าลงเด้อพี่น้อง เพราะซั่นสิได้ย่างตีนเปิมเมือบ้านเดี๋ยวนี้นะ เอารองเท้าตัวเองกลับด้วยนะครับผม โอ้ย เสมย เสมยบ่ได้เกิบเมือบ้าน บ๊ายบาย ลาก่อนนะครับ สกายวอล์กท่าดีหมี สกายวอล์กเชียงคาน ขึ้นรถกลับครับผม มีสองแถวจอดรอ นั่งรถวะ บ่ย่างวะ หรือสิย่างเนี่ย ขึ้นรถกลับครับ ขึ้นรถกลับครับทุกคน วันนี้เหงื่อไหลไคลย้อย ไปขึ้นรถกลับครับ ขึ้นรถกลับ ขึ้นรถกลับครับ ขึ้นรถกลับ ภรรยาลูกนั่งอยู่ฝั่งพุ้น คนละฝั่งกันครับผม ขากลับก็วิวงามก็สั่นทีลีทีลี โอ้ย หมวกก็เหี่ยซะเนาะ ลมพัดซะเนาะ ลมพัดหมวกซะเนาะ ขากลับครับ ขากลับครับผม ลมพัดเย็นเสียๆ ลงจากสกายวอล์กเชียงคาน